วัสดีเจ้า ป้าตุ้มได้หอยแครงมาแหมนะเจ้า เดี๋ยวนะ Product of Vietnam บ่ใจ้ Product of Vietnam นะเจ้า สดบ่สดบ่ฮู้เน่อ เพราะแจ้แข็งมา ก็แก่นบ่ใหญ่เต้าใดนะ แก่นตะมุตะมินะเจ้า ดีใจ๋ขนาดนัก ได้กิ๋นหอยแครงละ มีก่อน้ำจิ้มป้าตุ้มก็เสร็จเรียบร้อยนะเจ้า บ่มีสูตรนะเจ้า สูตรใผก็สูตรใผ ไปเยียะกั๋นเอาเองนะเจ้า อันนี้ก็ป้าตุ้ม best friend วันนี้เป๋น VB Victoria Bitter นะเจ้า เอ้ย เนี่ย เข้มข้นขนาดนะเจ้า ยี่ห้อนี้นะ วิธีก๋านล้างหอยก็บ่มีสูตรต๋ายตั๋วแหมนะเจ้า หอยใผก็หอยมัน ก็ล้างกั๋นเอาเองนะเจ้า ก็ดูแล้วก็หากสะอ่อยดีนะเจ้า มาเจ้า มาเจ้าเปื้อนๆ เดี๋ยวจะหื้อผ่อนะเจ้า ว่าหอยสดก่อ พอดีป้าตุ้มลวกเมินเกินไปนะเจ้า บ่มีเลือดนะเจ้า แต่ก็บ่เป๋นหยังเนาะ เดี๋ยวจะแกะก็พอ ตั๋วน้อยเดียวเนาะ คลิปแล้วหอยแครงออสเตรเลียตั๋วใหญ่กว่านี้เจ้า อันนี้เป๋นหอยของเวียดนาม เออ นั่นเต๊อะ ก็ใจ๊ได้นะเจ้า บ่เลวร้ายเกินไป แต่จะหื้อมันสดเหมือนบ้านเฮาก็คงเป๋นไปบ่ได้นะเจ้า มาจวนเปื้อนๆ กิ๋นดีกว่าเนาะ เพราะว่าเปื้อนๆ ตี้อยู่เมืองไทยน่ะ หาซื้อง่ายแล้วก็สดกว่านี้นะเจ้า ก็ นี่เนาะ บ่หื้อหันหน้าเน่อ อาย น่ะ เปื้อนๆ บ้านไหนตี้ยั่ว ยั่วน้ำลายป้าตุ้มเนี่ยก็ยั่วกลับเน่อ อาหารเขาเจ้ามันบ่ค่อยสดสักเต้าใด แต่ก็กิ๋น กิ๋นไปเต๊อะเนาะ มันบ่มี มันหายากเจ้า ป้าตุ้มขอบคุณทุกๆ คอมเมนต์นะเจ้า ตี้มาแบบสร้างความสนุกสนานเนาะ มาแบบมาจวดมาอู้มาเล่นกั๋นนี่เนาะ บ่ต้องคอมเมนต์อะหยังตี้มันนั่น แบบเป๋นทางก๋านนักก็ได้นะเจ้า มาแซวๆ ป้าตุ้มก็ได้ ป้าตุ้มบ่ว่าหยังนะเจ้า ป้าตุ้มชอบ มีน้องๆ หลายช่องนะ เปิ้นนั้นตั้งจื้อป้าตุ้มนักเจ้า มีแหวเต่างอยว่ะ เต่างอยว่ะเจ้า ป้าเต่าว่ะ ปี้เต่าอี้ก็มีว่ะเจ้า โอ้ย เสียวขนาดปี้เต่าอี้นั่น ลำยองอี้ก็มีนะเจ้า ลำยองนี่น่าฮักสุดๆ ชอบ แต่อันตี้เปิงใจ๋สุดๆ ก็คือ อะหยังก็ มีน้องคนนึ่งเป๋นแม่ญิง ตั้งจื้อว่าตุ้มอัน นางมารร้ายสายยั่ว อี้ว่า ป๊าด ป้าตุ้มใค่หัวเกือบตกโต๊ะแล้วก็ ชอบเปิงใจ๋ขนาด นางกึ๊ดได้ยังไดก็บ่ฮู้ เออ มันก็บ่ยั่วสักเต้าใดนะ สงสัยจะแอบมาลักผ่อกระป๋องเบียร์ป้าตุ้มแน่ๆ เลย โอ้ย แก้บ่ได้ ก็บ่จ่มหยังเมินนะเจ้า จะบ่อยากรบกวนเวลาเปื้อนๆ เนาะ เดี๋ยวเปิดเบียร์หื้อเปื้อนๆ แหมสักกระป๋องนะเจ้า ก่อนจะไป อุ้ย หก ว้าย หกหมดเลย เสียดาย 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 เอาละ เดี๋ยวเจอกั๋นใหม่ในคลิปหน้าเนาะ Miss you บ๊ายบาย